بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وعلى آله وأصحابه ومن والاه، أما بعد. ރަމަޟާން މަހަށް ޚާއްޞަކޮށްގެން ގެނެސްދެވޭ ނަސޭހަތުގެ ސިލްސިލާ ޕްރޮގްރާމުގެ މިއަދުގެ އެޕިސޯޑަށް މަރުޙަބާ. މިއަދު އަޅުގަނޑުމެން އަލިއަޅުވާލާނެ އަޅުގަނޑުމެން ގައިގަ ހުރި ސިފަޔަކާ ބެހޭ ގޮތުން، ނުވަތަ އެ ޝުޢޫރެއް އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ބައެއް ހާލަތްތަކުގަ އެމީހަކާ ކުރިމަތިވާނެ ޝުޢޫރަކާ ބެހޭ ގޮތުން. ނިކަން ވިސްނާލަމާ، އުފަލާ، ހިތާމަޔާ، ރުޅިވެރިކަމާ، ނުވަތަ މިނޫން ވެސް ސިފަތަކަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް އެ ކަންތައްތަކާ ކުރިމަތިލާނެ ކަންތައްތަކެއް. އެހެންނަމަވެސް، ސަމާލުކަން ދޭންޖެހޭ މީގެ ތެރެއިން ބައެއް ކަންތައްތަކަކީ، ނުވަތަ ބައެއް އިޙްސާސްތަކާ ޝުޢޫރުތަކަކީ، އެ ކަންތައްތަކަށް މާބޮޑު ސަމާލުކަމެއް ނުދީފި ކަމުގަ ވާނަމަ، އޭގެ ނަތީޖާއެއް ގޮތުން އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ އެތައް އެތައް ކަންތައްތަކެއް ހަލާކުވެގެން ހިނގާދާނެ ފަދަ ޝުޢޫރުތަކެއް، ޚާއްޞަކޮށް ރުޅި. ރުޅީގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ކުރެވޭ ބައެއް ކަންތައްތަކުގެ ސަބަބުން އޭގެ ނަތީޖާ އަޅުގަނޑުމެންގެ މުޅި އުމުރުގަ ތަޙައްމަލު ކުރަންޖެހޭ ފަހަރުތައް އެބަ އާދޭ. އެހެންކަމުން ރުޅި އަންނަ ހިނދުގަ ކަންތައްތައް ކުރަންޖެހޭ ގޮތް އަޅުގަނޑުމެންނަށް އެނގިފަ އޮތުން މުހިއްމު. ހަމައެއާއެކީގަ ރުޅި އަންނަ ހިނދުގަ ދެން އަޅުގަނޑުމެންގެ ނަފްސު ހިފެހެއްޓުން އެއީ އަޅުގަނޑުމެން ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "ليس الشديد بالصرعة، إنما الشديد الذي يملك نفسه عند الغضب." ބާރުގަދަ މީހަކީ ބަނޑުމުސާރަ ބައްދާގެން އެމީހާގެ ބާރު ދެއްކޭ މީހެއް ނޫނޭ. އެހެނެއްކަމަކު ބާރުގަދަ މީހަކީ ރުޅިއަންނަ ހިނދުގަ އެމީހެއްގެ ނަފްސުގެ ބާރު، ނަފްސުގެ ކޮންޓްރޯލް އެމީހަކަށް ލިބިގެންވާ މީހާއޭ. އެކަމަ ހަގީގަތުގަ ހަށިގަނޑުން ބިޔަކޮށް ވަރުގަދަކަން ހުރުމަކީ އެއީއެއް ނޫން އެކަލޭފާނު ސިފަކުރެއްވި ގޮތުގަ ބާރުގަދަވުމަކީ. އެހެނެއްކަމަކު ބާރުގަދަވުމަކީ އެމީހެއްގެ ނަފްސު ހިފަހައްޓަން އެމީހަކަށް އެނގޭ މީހާ. އެމީހަކު ރުޅިއަންނަ ހިނދުގަ އެމީހެއްގެ ނަފްސު ހިފަހައްޓަން އެނގޭ މީހާ. އެހެންކަމުން ރުޅިއަންނަ ހިނދުގަ ދުލުން ބޭރުކޮށްގެން ނުވާނެ ބަސްތަކެއް ހުންނާނެކަން އެނގި، އެ ދޫ ރައްކާތެރިކުރާ މީހާ އެއީ ހަގީގަތުގަ ބާރުގަދަ މީހަކީ. ރުޅިއަންނަ ހިނދުގަ އަތް އިސްކޮށްގެން ނުވާނެކަން އެނގި، އަތް އިސް ނުކުރާ މީހާ އެއީ ހަގީގަތުގަ ބާރުގަދަ މީހަކީ. ރުޅިއަންނަ ހިނދުގަ ދެންވެސް އެއްވެސް ގޯސްކަމެއް ކޮށްގެން ނުވާނެކަން އެނގި، އެމީހާގެ ނަފްސުގެ ކޮންޓްރޯލް އެމީހާގެ އަތުގަ އޮންނަ މީހާ ހަގީގަތުގަ ބާރުގަދަ މީހަކީ. މީ އާއްމު ހަޔާތުގަ އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ ބަސްފުޅެއް. ނިކަން ވިސްނާލަމާ، އަޅުގަނޑުމެންގެ ނަފްސު އަޅުގަނޑުމެންނަށް ކޮންޓްރޯލް ނުކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ދެން ފަހުން ހިތާމަ ކުރަން ޖެހޭ ފަދަ ކިތަންމެ ކިތަންމެ ކަންތައްތަކާ ރުޅީގެ އެކަންތައްތައް ކުރެވިގެން އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފަ ހުރުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ނަފްސު ކޮންޓްރޯލް ކޮށްފި ކަމުގަ ވާނަމަ، ފަހުން އަޅުގަނޑުމެންނަށް އިހުސާސް ކުރެވޭނެ އޭރު ނަފްސު ކޮންޓްރޯލް ކުރެވުނުކަން ހާދަ ރަނގަޅޭ. އެހެން ނޫންނަމަ، ތިމަންނަ ގޯސްތަކެއް ހެދިފައި ހުންނާނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރޯދައަށް ތިބޭ ހިނދުގައިވެސް މިފަދަ ހާލަތްތަކާ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާނެ. ރުޅިއަންނަ ހާލަތްތަކާ ކުރިމަތިވާނެ. އެހެންކަމުން ރޯދައަށް ތިބޭ ހިނދުގަ ޚާއްޞަ ގޮތެއްގަ ރޯދައިގެ ސަވާބާ ދަރުމަ ފުރިހަމަ ކުރުމަށްޓަކާ، ރޯދައިގެ އަޖުރު ފުރިހަމަ ގޮތުގަ ޙާޞިލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ރުޅި ކޮންޓްރޯލް ކުރަން ޖެހޭނެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދަވެރިޔާޔާ ބެހޭގޮތުން އެމީހާ ރުޅި އަންނަ ހިނދުގަ އެމީހާޔަށް މީހަކު ހަޑިހުތުރު ބަހުން މުޢާމަލާތު ކޮށްފި ކަމުގަ ވާނަމަ، ނުވަތަ މީހަކު އެމީހާ ދިމާލަށް އެއްޗެހި ކިޔާފި ކަމުގަ ވާނަމަ، ނުވަތަ އެމީހާ ގަޔަށް އަތްލި ކަމުގަ ވިޔަސް، އެމީހާ ޢަމަލު ކުރަންޖެހޭ ގޮތް ބަޔާން ކޮށްދެއްވާފަ އެބައޮތް. ސަބަބަކީ އެމީހާޔަށް ޢަމަލު ކުރެވޭ ގޮތަކުން، ބުނެވޭ ބަހަކުން އެމީހާގެ ރޯދައަށް އޭގެން އަސަރުތަކެއް ކޮށްފާނެތީ. އެކަލޭފާނު ދެއްވާފައިވާ އިރުޝާދަކީ، "فإن سابه أحد أو قاتله." މީހަކު ތިބާ ރޯދައަށް ހުންނަ ދުވަހުގަ، މީހަކު ތިބާޔާ ކުރިމަތިލާ ހަޑިހުތުރު އެއްޗެހި ކިޔާ، އަދި ހަޑިހުތުރު ބަހުން މުޢާމަލާތުކޮށް، އަދި އެމީހާ ހަނގުރާމަ ކުރަން ނުވަތަ ގަޔަށް އަތްލަން މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް، އެމީހާޔާ މުޚާޠަބުކޮށް ބުނަންވާ ބަހެއް އެކަލޭފާނު އަޅުގަނޑުމެންނަށް ދެއްވާފަ އެބައޮތް. "فليقل إني امرؤ صائم." އެމީހާޔާ މުޚާޠަބުކޮށް ބުނާށޭ، ތިމަންނަ މިހިރީ ރޯދަޔަށޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރޯދައަށް ހުންނަ މީހާ މިބަސް ބޭނުން ކުރާ ކަމުގަ ވާނަމަ، އެމީހާޔަށް ވަރަށް ގިނަ ކަންތައްތަކުން ސަލާމަތްވާނެ. ރޯދަވެރިޔާ އެމީހާ ރޯދައަށް ހުރެގެން ކޮށްގެން ނުވާނެ އެތައް އެތައް ކަންތައްތަކުން އެމީހާ ސަލާމަތްވާނެ. ނިކަން ވިސްނާލަމާ، ރޯދަވެރިޔާޔަށް އާއްމު ގޮތެއްގަ ގިނަ ފަހަރު ބުނެވެނީ، ތިމަންނަ ރުޅި ނާރުވާށޭ، ތިމަންނަ މިހިރީ ރޯދަޔަށޭ. މާނަޔަކީ ތިމަންނަ ރުޅި އައުމުގެ ފުރުޞަތު ވަރަށް ބޮޑޭ. އެހެންނަމަވެސް ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެވިގެން ވަނީ، ރުޅި އައި ކަމުގަ ވިޔަސް، މީހަކު ރުޅި އެރުވި ކަމުގަ ވިޔަސް، އެ ރުޅި ހިފަހައްޓާ އަޅުގަނޑުމެންގެ ނަފްސުގެ ބާރު އަޅުގަނޑުމެންގެ އަތުގަ ބޭއްވުމަށް. ނަމަވެސް އަޅުގަނޑުމެންނަށް އާއްމު ގޮތެއްގަ ރޯދަމަހު މުޢާމަލާތު ކުރެވޭ ގޮތަކީ، ނުވަތަ އާއްމު ގޮތެއްގަ ބޭނުން ކުރެވޭ އެއްބަހަކީ، ތިމަންނަ މިހިރީ ރޯދަޔަށޭ، ތިމަންނަ ރުޅި ނާރުވާށޭ، ތިމަންނަޔަށް ގޯހެއް ހެދިދާނެޔޭ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ބުނަންޖެހޭ ބަހެއް އެކަލޭފާނު މި ދެއްވީ، ތިމަންނަ މިހިރީ ރޯދަޔަށޭ، ދެން އިތުރު އެއްވެސް ބަހެއް ނުބުނެ. އޭގެ ނަތީޖާއަކަށް ވެގެން ދާނީ، ދެން ހުރި މީހާވެސް އިހުސާސް ކުރެވޭނެ، ރޯދަވެރިޔަކާ ތިމަންނަ މިފަދަ ބަހަކުން މުޢާމަލާތު ކޮށްގެން ނުވާނެކަން. ހަމައެއާއެކީގަ މި މީހާ މިދިން ޖަވާބުގެ ސަބަބުން އަސްލު އެމީހާ ދެވުނު މެސެޖަކީ، ތިމަންނަ ތިކަހަލަ އިބާރާތަކުން މުޢާމަލާތު ކުރުމުގެ ބާރު ތިމަންނަށްވެސް އެބައޮތޭ. ނުވަތަ ތިފަދަ ޢަމަލުތަކެއް ކުރުމުގެ ބާރު ތިމަންނައަށްވެސް އެބައޮތޭ. އެހެންނަމަވެސް ތިމަންނަ ތިކަހަލަ އެއްވެސް ކަމެއް ނުކުރި ހަމައެކަނި ސަބަބަކީ ތިމަންނަ އަޅުކަމެއްގެ މަތީގަ ހުރުމުގެ ސަބަބުންނޭ. އެހެންކަމުން ހަގީގަތުގަ މި ރޯދައިން ހުންނަ މީހާ މި ބަސް ބޭނުން ކުރާ ކަމުގަ ވާނަމަ މީ ވަރަށް މުހިއްމު ބަހަކަށް ވެގެންދާނެ. ދެން ހަމައެކަނި ތިމާޔަކަށް ނޫން ފައިދާ ކުރާނެ، ދެން ހުންނަ މީހާއަށްވެސް ލިބޭ ފައިދާއަކަށް ވެގެންދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ރޯދައަށް ތިބޭ ހިނދުގައިވެސް އަދި އެނޫން ހާލަތްތަކުގައިވެސް އަޅުގަނޑުމެންގެ ނަފްސުގެ ބާރު އަޅުގަނޑުމެންގެ އަތުގަ އޮންނަ ފަދަ ބައެއް ކަމުގަ ލައްވާ، އެފަދަ ބާރެއް އަޅުގަނޑުމެންނަށް ދެއްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.